พี่น้อง น้องเบย่ากับน้องสายลม แดนเซอร์โตเกียวมิวสิก เกิดอุบัติเหตุขับรถไปหงายท้องปังงัง ข้อยเห็นรถตอนแรก ป๊าด มาเป็นตาย้านแท้ มาเป็นตาเจ็บหนักแท้ ข้อยเห็นรถตอนแรกแหม หงายท้องอีหลี พี่น้องเอ๋ย บ่าวผู้ไทยใจเกินร้อยเอาออกมาโพสต์น่ะ น้องเกิดอุบัติเหตุครับ น้องเมย่ากับน้องสายลม พะนะว่านั่นน่ะ น้องเมย่าผู้งามๆ นั่นแหม รูปทางดังคม ว้าย ขาวจานผ่านอีแม่ข้อยเอ๋ย ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกเก๊ก โอ้ย รูปทางดังคม หน้าอกหน้าใจนี่อีแม่ข้อยเอ๋ย ทั้งสวยทั้งเซ็กซี่ ดีกรีนางงามนพมาศผู้เด๋ น้องสายลมก็เป็นตาฮัก บัดยามถ่ายคลิปซั่น ลาวเว้านัวหัวม่วนคือหยังนี่ตั๊ว น้องสายลมนั่นก็ได้ พี่น้องเอ๋ย วันที่ 14 นั่นไปเล่นอยู่เกษตรวิสัย บ้านเกิดของน้องเมย่า พะนะว่า ลาวเอิ้นพี่เอิ้นน้องอยู่มื้อวันที่ 14 พฤศจิกายน โตเกียวมิวสิก เต็มวง 5 ชั่วโมง เล่นอยู่เกษตรวิสัยบ้านเกิด มาหาเมย่าแหน่เด้อจ้า มาเบิ่งผลงานฟ้อนหวานๆ นำกัน พี่น้องไทยเกษตรเฮา ว่าซั่น ลาวเอิ้นพี่เอิ้นน้องอยู่ ขับรถไป พี่น้องเอ๋ย ขับรถกลับบ้านกันจ้า ว่าซั่นว่านั่น หลังจากแสดงอยู่เกษตรวิสัยวันที่ 14 เนาะ บัดนี้ วันที่ 15 ก็เดินทางไปแสดงทางใดต่อแหม ไปกับน้องเมย่า เกิดอุบัติเหตุ พี่น้องเอ๋ย หงายท้องพังงาง ธนงศักดิ์ ศรีสุพรรณ ก็มาโพสต์ว่า เมื่อเช้าเวลา 10 นาฬิกา โรงพยาบาลกุฉินารายณ์โทรมาว่า พี่สาวที่เป็นแดนเซอร์ค่ายโตเกียวมิวสิก ทั้งสองประสบอุบัติเหตุรถพลิกคว่ำ ตกใจมาก ตอนนี้ทั้งสองปลอดภัยเป็นที่เรียบร้อยจ้า ขอบคุณทุกความห่วงใย พะนะว่า ปลอดภัยแล้ว ปลอดภัยแล้ว พี่น้องเอ๋ย น้องสายลมก็มาอัปเดตตอนนี้ สายลมกับพี่เมย่า สายลมมีแผลอยู่หัวสามแผล เย็บแผลละเก้าเข็ม ป๊าด แผลละเก้าเข็ม เอ็กซเรย์มีกะโหลกแตกพร้อม แต่บ่อันตราย บ่มีเลือดคั่งในสมอง เมย่านั่นเจ็บแขน เอ็กซเรย์นั่นบ่แตกบ่หัก พะนะว่านั่น ส่วนเรื่องรถนั่น พี่เมย่ามี พรบ. สายลมกับพี่เมย่ากะอุบัติเหตุ ตอนนี้ปลอดภัยดีค่ะ ตอนนี้นอนรอดูอาการที่โรงพยาบาลค่ะ ขอบคุณท่านที่เป็นห่วงทุกๆ ท่านมากค่ะ ว่าซั่นว่านั่นน่ะ เบิ่งอาการอยู่โรงพยาบาลอยู่ โอ้ย ตะลิโตนซาดหาย อีหล่ากำแพงเอ๋ย เนาะเฮ้ย ก้องวายุก็มาเขียนว่า อุบัติเหตุครั้งนี้คงจะสติใครหลายๆ คน ซึ่งรวมกับตัวผมเองที่เอารถยนต์ไปงานเอง ตอนนี้แดนเซอร์โตเกียวมิวสิกได้เกิดอุบัติเหตุ ตอนนี้ทั้งสองปลอดภัยครับ พี่เมย่า พี่สายลม ขอให้หายเร็วๆ นะครับ ว่าซั่นว่านะ เตือนสติหลายๆ คนที่ขับรถไปเองเนาะ บางส่วนเพิ่นก็ไปกับรถตู้ ไปกับรถบัส แล้วคนที่เอารถไปเองเนี่ย ก้องวายุว่าเตือนสติ เตือนสติเนาะ แบบมาลางเทื่อเฮาก็แสดงดึกดื่นง่วงเหงาหาวนอนเนาะ ลางเทื่อก็ได้บ่ได้พักได้ผ่อน ถ้าสิเอารถไปเองก็ต้องมีสติ มีสติ พะนะว่านั่นน่ะ ก็ปลอดภัย ปลอดภัยเด้อ อีหล่าเอ้ยเนาะ ถือว่าฟาดเคราะห์ ปัดเคราะห์ไปซะ ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาสิ้น ปัดไปซะเด้อ เคราะห์เจ็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา เคราะห์เจ็บทางหลัง เจ็บทางหน้า เจ็บทางแขนทางขา เกล้ากระหม่อม ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ บักสงกตัวมันบ่ปาก บักสะงากตัวมันบ่ติ่ง ปัดไปซะเด้อ ตัวมันจกกินตับ ตัวมันจับกินปอด ตัวกอดกินบีมาม ไป ไปให้เบิด ไปไกลลูกไกลหลาน อย่ามากวนลูกกวนหลานนี่ ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น 10 ปีจั่งมาถามกินข้าว 9 ปีจั่งมาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกปงใบพุ้น ซุมเจ้าจั่งเล่ามา อย่ามาหากวนลูกกวนหลาน เขาเจ้าขับรถขับลาไปทำมาหากิน บ่ได้ขับไปเที่ยว บ่ได้ขับสุรา บ่ได้เมาสุราขับรถ เขาเจ้าขับรถไปเฮ็ดการเฮ็ดงาน มากวนลูกกวนหลาน นี่ไปไกลๆ อย่ามากวนลูกกวนหลาน อย่าข่อยได้ศูนย์เด้อ ให้ส่วงให้เซาซะเด้อ คุณหมอรักษา เทวดาคุ้มครอง อีหล่าเอ้ย เจ็บหนักไก่ทุเลา เจ็บเบาไก่หาย ให้ส่วง แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามแจ่งอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าให้มี นับแต่นี้ไปแลก แหกแต่นี้ไปหน้า ให้หอมแง้มทุกบัดก้ม ให้หอมอมทุกบัดเอ้ย แนวใดฮ้ายอย่าสุมาเปอะ แนวใดเหือะอย่าสุมาเปลี่ยนเด้อ คำแพงอีแม่เขาเอ่ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ